హాయ్ ఫ్రెండ్స్, బీరకాయలు తెచ్చుకున్నప్పుడు ఎప్పుడైనా మీరు ఆ తొక్కును పడేస్తున్నారా? అయితే పడేయకుండా దాంతో ఒక మంచి రెసిపీ అనేది మనం ప్రిపేర్ చేసుకోవచ్చు. దానికోసం ముందుగా ఒక 4 పచ్చిమిర్చి ఆయిల్లో ఫ్రై చేసుకొని పక్కకు తీసుకోవాలి. తర్వాత దాంట్లోనే బీరకాయ తొక్కు కూడా వేసి ఫ్రై చేసుకోవాలన్నమాట. తర్వాత ఇదంతా ఒక గిన్నెలోకి తీసుకొని దాంట్లోనే ఒక 2 టమాటాలు వేసి కొద్దిగా గరిటెతో అటు ఇటు కలిపిన తర్వాత కొద్దిగా చింతపండు కూడా వేసేసి మరొకసారి గరిటెతో కలుపుకోవాలన్నమాట. కలుపుకున్నాక దాంట్లోనే కొంచెం ఉప్పు వేసేసి టమాటాలు మగ్గనివ్వాలన్నమాట. ఉప్పు వేస్తే టమాటాలు తొందరగా మగ్గిపోతాయి. ఉప్పు వేసి గరిటెతో ఒకసారి తిప్పుకొని మూత పెట్టి టమాటాలను స్లిమ్లో మగ్గించుకోవాలన్నమాట. చూడండి, ఆయిల్ పైకి తేలుతూ టమాటాలు బాగా మగ్గిపోయినాయి. ఇక రోటి పచ్చడి అనేది ప్రిపేర్ చేసుకోవడమే. మా రోట్లో మనం ముందుగా ఫ్రై చేసుకున్న బీరకాయ తొక్క అయితే వేసి మెత్తగా దంచుకోవాలి. దాంట్లోనే మనం ముందు వేపించుకున్న 4 పచ్చిమిర్చిని కూడా వేసేసి మెత్తగా పేస్ట్ లాగా చేసుకోవాలన్నమాట. అంత అయిపోయినాక మగ్గించుకున్న టమాటాలను కూడా వేసేసి మొత్తము ఒకసారి పచ్చడి మెత్తగా అయిపోయేదాకా రుబ్బుకోవాలన్నమాట. అవి రుబ్బుకున్నాక పచ్చడిని అంతా తీసి ఒక సైడ్ని పెట్టేసుకొని దాంట్లో చెల్లిపాయ కొద్దిగా జీలకర్ర వేసి అవి మెత్తగా దంచుకున్నాక మనం ముందుగా రుబ్బి పెట్టుకున్న పచ్చడిని కూడా వేసి మొత్తం ఒకసారి కలుపుకుంటూ పచ్చడి మొత్తం రుబ్బుకొని ఒక గిన్నెలోకి అయితే తీసుకోవాలన్నమాట. ఇక తీసుకొని పోపు పెట్టుకోవాలి. పోపు కోసం ముందుగా స్టవ్ ఆన్ చేసేసి బాండి పెట్టి దాంట్లో తగినంత ఆయిల్ వేసేసి ఆయిల్ హీట్ అయ్యాక 4 ఎండుమిర్చి, కొద్దిగా తాలింపు దినుసులు, కొద్దిగా జీలకర్ర వేసి కొంచెం ఫ్రై చేసుకోవాలి. అవి కొద్దిగా ఫ్రై అయ్యాక మనం ముందుగా దంచి పెట్టుకున్న చిన్నులపై తొక్కు కూడా వేసేసి కొద్దిగా ఫ్రై చేసుకుని ఒక 2 రెమ్మలు కరివేపాకు కూడా వేసి అది కూడా ఫ్రై అయినాక మనం ముందుగా రుబ్బి పెట్టుకున్న పచ్చడిని అయితే వేసి కలుపుకోవాలి. అంతేనండి, ఎంతో టేస్టీగా ఉండే బీరకాయ పచ్చడి అయితే రెడీ అయింది. మరి ఒక్కసారి మీరు ట్రై చేయకపోతే ఇలా ట్రై చేయండి. టేస్ట్ అయితే చాలా బాగుంటుందండి. ఇలా పచ్చిమిర్చియే కాదు, ఎండుమిర్చి వేసి కూడా రోటి పచ్చడి, బీరకాయ తొక్కు పచ్చడి అయితే చేసుకోవచ్చు అనమాట. మరి ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి. వెళ్తూ సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. బాయ్.